這下，𠊎等先來認識一下等下上課會用著个詞彙，大家記得跈等唸哦。第一個，開戶，開戶頭，開戶頭。第二個，申請書，申請書，申請書。第三個，雙證件，雙證件，雙證件。第四個，月薪，月給，月給。第五個，拍照，翕相，翕相。第六個，這個特別難哦，金融卡，金融卡，金融卡。 你好。 𠊎愛開戶，這係𠊎寫好个申請書。 有帶著雙證件同印仔無？ 有，這。 請問你做麼个愛開戶？ 新个公司會發月給用个。 好，這下開戶都愛翕相，請看鏡頭。 好。 請等一下，辦好了會喊你。辦好了，這係你个儲金簿同金融卡。 多謝。 看忒頭到个影片，𠊎等來學習一下幾句常用个對話。首先，有帶著雙證件同印仔無？有帶到雙證件與印章嗎？有帶到，有帶著，有帶著。雙證件，雙證件，雙證件。與印章嗎？同印仔無？同印仔無？好，整句來囉。有帶著雙證件同印仔無？有帶著雙證件同印仔無？好，下一句，請問你做麼个愛開戶？好，剛剛我們有教到開戶呢，客家話是說開戶頭。好，不過呢，這個在情境裡面呢，如果已經在郵局或銀行在問別人的時候，我們就知道是開戶。所以這時候我們可以簡單的說，開戶就代表是開戶頭。好，那我們來教囉。請問你，請問你，請問你，為什麼？做麼个？做麼个？要開戶，愛開戶，愛開戶。好，整句來囉。請問你做麼个愛開戶？請問你做麼个愛開戶？下一句，這下開戶都愛翕相，請看鏡頭。現在開戶都要拍照，請看鏡頭。現在，這下，這下，開戶，開戶，開戶，都要拍照，都愛翕相，都愛翕相。請看鏡頭，請看鏡頭，請看鏡頭。好，整句來囉，這邊很多很難的字哦。這下開戶都愛翕相，請看鏡頭。好，連續囉。這下開戶都愛翕相，請看鏡頭。最尾，請等一下，辦好了會喊你。請稍等一下，辦好了會叫您。請稍等一下，請等一下，請等一下。辦好了，辦好了，辦好了，會叫您，會喊你，會喊你。好，整句組合起來囉。請等一下，辦好了，會喊你。請等一下，辦好了，會喊你。好，以上的句型呢，是我們這個單元常用的公務句型，大家一樣多說、多聽、多跟著念，好不好？這樣才會進步哦，加油！